저희가 새로 이사온 이곳 교잭은 튀르키예 현지인들에게도 많이 알려지지 않은 곳으로 요트를 즐겨 타는 사람들 사이에서 유명한 곳이에요. 우리 가족만의 개인 비치도 있고 탐험과 모험을 동시에 즐길 수 있는 곳. 아름답고 매력적인 교잭에서 트래블리즈의 여정 시작합니다. 자, 저희 오늘 여기 앵커리지 왔는데요. 와, 예술이에요, 예술. 저기 있다가 가서 캠핑 의자 해놓고 나뭇가지 주워서 바베큐 하고 싶어요. 바베큐는 안 되더라도 모닥불 피워놓고, 저희가 그때 물어봤거든요, 튀르키예 사시는 분한테. 튀르키예는 어디를 가던 불 피고 그거 해도 된다 그러더라고요. 근데 그 안 되는 데는 사인이 붙어 있대요. 그래서 여기서 한번 해보고 싶어요, 되게. 그리고 저쪽 저런데 동굴처럼 생긴 데 한번 들어가 보고 싶고요. 그리고 저쪽은 비치가 있습니다. 비치, 해변가. 여기 비치가 유명하더라고요. 지금 사람들 많이 놀고 있는데, 와, 오늘 여기 온데 좋네요, 진짜. 네. 아이들이 물이 너무 따뜻하대요. 저쪽에는, 그리고 카타마란, 저쪽에는 카타마란 한 대 숨겨져 있고요. 온폭 들어간대. 우리도 좀 안쪽으로 됐어야 되는데 정말 길게 뺐나봐요. 앵콜이 이미 많이 당겨져 있네. 아빠랑 보이들이랑 새로운 곳 주변 탐험하러 함께 가볼까요? 배 이렇게 있고요. 여기 지금 저희 프라이빗 비치로 왔습니다. 우리 너무 몽돌 비치. 몽돌 비치입니다. 와우. 우리 여기다가 나뭇가지 다 주워다 놓고 이따가 저녁에 캠프파이어 하자. 알았지? 나뭇가지들 많네, 저쪽에. 여기 매미들도 많나봐요. 매미 소리가 엄청나고. 저쪽에 있다가 케이블 쪽에 가보려고. 저기 동굴 같은데. 또 로빈이는 물속에서 안 나오네. 고동이라 그러나 보말이라 그러나, 하여튼 그거 다오는 그거 캐러 가고 있습니다. 아까 진짜 이만한 거 하나 잡아왔거든요. 그걸로 내일 아침에는 된장찌개 끓여 먹게요. 와, 이게 동돌이니까 발바닥이 너무 아파. 아빠랑 우빈이가 저녁에 할 캠프파이어를 위해 나뭇가지들을 모아 쌓아놓고 있어요. 여기는 무슨 동굴 같은 데예요. 여기에 지금 고동이 많대요, 다오가. 여기 고동 많어? 우리 집 대표 해남 다우는 오늘도 고동을 찾아 바닷속을 헤엄칩니다. 우와. 내가 찾았던 거. That's nice. 다오야, 뭐가 많아, 그리고? 어떤 거? 어? 우빈이는 홀로 무술 수련 중이네요. 따개비가 많네. 따개비 같은 거, 거북선같이 조그만한 거, 전복 같은 거. 저희는 지금 케이브로 가고 있습니다. 케이브. 오! 야, 여기 봐, 케이브. 오! 조심해. 드래곤 나오면 어때? 드래곤. 와우. 야, 여기 성게 많다. 발 조심해. 알지? 발 조심해. 수영해야지. 발 디디면 성게 많아. 조심해, 성게 많어.
와, 저희는 지금 동굴 안으로 들어왔습니다. 야, 여기 너무 깊게 들어가지 마. 아빠 먼저 가볼까? 너무 깊게 가면 안 돼. 우! 나와봐. 야, 저기 반대편에도 구멍이 있나? 반대편에도 구멍이 있나? 물이 왜 이렇게 나오는 거 같지? 근데 가면 안 돼. 위험해, 맞지? 지금 드론 촬영을 하다가 제가 실수를 했어요. 저쪽에 멋있어가지고 찍어주려다가 저기 두 번째 나무에 걸려버렸어. 사고 당시 상황 한번 봐볼까요? 그냥 바로 박아버렸네요. 그래가지고 지금 일루는 못 올라가고 저쪽에 반대편에 어떤가 한번 가보려고요. 아무리 봐도 다 돌이고 절벽인데 저길 올라가 드론을 찾을 수 있을까요? 와, 이게 장난 아닌데? 여기 일루는 못 올라가겠네. 저쪽으로 해가지고 올라갈 수 있는지 한번 가봐야 돼. 다시 봐도 돌뿐인 산. 아무래도 포기해야겠죠? 반대쪽으로 올라갈 수 있을 것 같은데 상당히 멀겠는데요? 길도 없을 것 같기도 하고. 이거 어떻게 해야 되지? 드론을 벌어야 되는 건가? 와, 여기 이렇게 이쁜데. 일로에서 이렇게 올라가서 절로 해서 이렇게 타고 내려와야 되겠네. 저쪽까지. 저쪽으로 올라가서요, 절로 해서 산tum성이 타고 저쪽으로 와야 돼. 진짜 멀다, 멀어. 내일 아침에는 드론 구출대 갑니다. 저 혼자 가야 될 것 같아요. 또 산을 한 2km 타야 되겠네. 상당히 가파른데 로프를 가져가가지고 로프를 매달고 내려와야 될 것 같아. 절로 올라가야 돼. 내일 아침에 아빠가. 우드를 다 여기로 가운데로 주워오고 의자부터 피자. 아빠, 우빈, 로빈이가 캠프파이어를 위한 캠핑 의자 조립하는 중이에요. 마시멜로. 리얼 캠핑, right? 와우. 저희 배는 저기에 있습니다. 준비가 다 돼가고 있습니다. 이제 가서 와이프랑 데려와야죠. 오케이. 자, 저희는 여기에 지금 와서 불을 폈습니다. 또 근데 얘네들은 지금 배고프다고 볶음밥 만들어 온 거 먹고 있어. 야, 소세지 구워야지. 마시멜로 어디 있어? 엄마 오래간만이네. 진짜 캠프파이어 오래간만이야. 그러니까 이게 내추럴하게 주워가지고 우빈이가 이쁘게 만들었어. 별로. 오, 덥다. 야, 이거 나무들이 진짜 마른 건가 봐. 아빠는 내일 이른 산 올라가야 되는데. 안돼 아빠, 안돼 아빠. 아빠 걱정하는 우빈이. 야, 이 숲 가져와도 바베큐 먹어도 되겠다. 오래간만에 불멍해. 돌 던지기.
어우, 2번. 어우, 2번 똑같네, 다우랑. 오, 3번, 다우. 어, 방금 내보냈는데? 어. 안 본 거 같은데. I'm so good. I just did 4. 소세지를 맛있게 굽고 있어요. 엄마 you're 오, pretty sad. 아빠 잘 구워졌어. 와. 엄마 좋네. 오랜만에 불맛을 볼 수 있겠네요. So I'm not handsome because it never goes to me? Yep. 거기가 빨간 데가 좋아. 근데 이게 왜 뜨거운지 알아? 이 돌을 너무 높게 쌌어. 이 돌이 뜨거운 거야. 이 돌에서 열기가 올라오는 거야. 진짜? 이게 대박. 야, 감자도 가져올 걸 그랬다, 은박지에다. 야, 그래도 소세지라도 있으니까 다행이다. 맞지? 조금 더웠지만 캠프파이어 덕에 캠핑하는 기분도 내고 좋았어요. 예술이가 마시멜로는 잘 굽지. 이거 좀 타는 거 아니야? 왜 마시멜로 여기 있어? 마시멜로. 오. 이거 뜨거운 거 아니야? 조심해서 먹어. 마시멜로. 겉을 좀 바삭해. I think it's just a bite of. 오, 로빈이 엄청 긴 스틱 나물 구했어? 입에는 또 잔뜩 묻히고 말이야. So hot. What? It's too hot. Wait, let me see it. 뭐, 너가 다 먹는 거야? 안 먹는다더니. 오랜만에 마시멜로로 당 충전 가득하고 있네요. Was it good? You got marshmallow on your face. 오늘 너무 힘들어. 이게 안 힘들었는데 드론이 나무에 딱 그런 다음부터 힘이 기운이 쭉 쭉 빠졌어? 빠져가지고 지금 내일 저거 드론 찾으러 갈 생각하면 벌써 힘들어. 어떻게 그러니까 왜 그랬어요? 너무 과도한 욕심이었어. 드론을 잘 찍고 나서 저기까지 한 컷, 비치까지 한 컷 쭉 돌아서 찍어야지 하다가 뭔가 근데 불안했어, 아빠. 아까 전에. 아까 해가 너무 아니, 세졌어. 안 보인다 그러면서 드론을 하면 어떡해. 드론이 어디 있는지도 모르고. 아니 왜 카메라를 안 보고 해? 그렇게 멀리 갔는데 왜 드론? 다우야, 이때다. 아빠한테 빨리 잔소리를 퍼버. 자, 불을 끕니다. 저기 지금 염소 2마리가 절벽 위를 가고 있는데요. 3마리야, 3마리. 막 점점 늘어나는 저게 색깔이 보호색인가? 염소 색깔이 비슷해가지고. 와, 쟤네 길이 있다니까 저렇게. 봐봐, 너무 안전해 보이지 않아? 진짜. 저희는 지금 드론 찾으러 왔는데 마침 이 밑에서 현지분을 만났어요. 다리야, 내가 갈까? 조그만한 돌은 잡으면 안 돼. 그래가지고 여기 올라가는 걸 도와주고 계세요. 다 왔다. 이분이 저쪽 위에서 내려왔대요. 할 수 있다고. 하루 종일 걸릴 줄 알았는데 10분 만에 올라왔어요. 지금 못 찾고 있어요. 이 나무가 아니었나봐. 오, 찾았어? 야. 찾았대요. 너무 조그매서 안 보였었나봐. 사이에 딱 스탁됐어? 오빠! 드디어 찾았어요. 와, 가자.
I need an SD card. Yeah, this is important. Yes. 예. Because I was very memory. Yeah, memory is important. Just Yes. drone is the toy size. Thank you so much. We are lucky. You're welcome. Yeah, we are lucky you are here. Because 내려가는 거죠. 이거 드론 찾았습니다. 자, 다리 어디가? 이거 넣고 가야죠. 자, 저희가 와 오늘 좋다. 이 산 위에 올라왔습니다. 잠깐만, 이제 내려가는 거는 위험하니까 이거 넣고 가자, 카메라. 네, 여기가 위험해. 내려갈 때. 자, 오늘은 애들이 놀고 있는데 깜짝 놀랐나봐요. 저기 벽면에 보면은 염소 3마리가 거의 떨어질 것 같은. 안 떨어지나 쟤네? 지금 지나가고 있어요 지금. 야, 절로 가봐. 지금 저쪽으로 2마리는 가고 있고, 쟤야, 쟤 1마리는 혼자 있다. 이 염소들이. 야, 저기 큰 염소 있다. 큰 염소. 야, 쟤는 뿔도 크고. 야, 쟤는 1마리는 저 떨어질 것 같은데 저 풀을 먹고 있어. 쟤네는 진짜 떨어질 것 같은데 저렇게 위험하게 다니네. 어? 야, 쟤 발 미끄러졌었어. 쟤네들은 약간 브라운, 저쪽은 화이트. 쟤네들 진짜 위험하게 다니네. 제가 아까 여기 산 타고 올라갔었거든요. 아까 드론 가지러. 드론 걸려가지고 나뭇가지에. 와, 이게 터키의 이 산은 돌을 밟아도 돌이 금방 무너집니다. 돌이 되게 약해요. 네, 저희는 교재계 쓰레기 버리러 왔습니다. 여기는 지금 저쪽에 해변가가 있고요. 저희 배는 여기 섬 돌아가지고 바로 거기 돼 있고요. 지금 딩이 타고 와서 여기 대놓고요. 쓰레기 버리러 가고 있습니다. 쓰레기 버리고 뭐 사 먹을 거 있으면 사 먹고 해야죠. 자, 여기서 이렇게 표지판이 잘은 모르겠는데 교재까지 걸어가는데 7km라고 나와 있는 것 같은데, 그럼 이건 뭘까? 키크루 코부까지 7km인데 엎드려서 가고 있거든요. 기어가야 된다는 소리인데 엄청 힘든 건가? 엄청 힘든 표시겠지 저게? 아니 그냥 결제. 기어가면 더 힘들지, 걸어가는 것보다. 맞지? 아니 그냥 저렇게. 가보자. 자, 여기는 현지 로컬 사람들이 놀러오는 해변가입니다. 외국인은 하나도 없는 해변가에 지금 왔는데, 여기는 화장실, 그리고 보통 캠핑하는 사람들이랑 캠핑카만 있고 뭐 마트는 하나도 없네요. 이게 무슨 공원 아닌가? 국립공원안? 저기 있다, 마트. 예, 캠핑 레스토랑 앤 마켓. 요, 텐트 치고 와서 캠핑하고 싶어? 야, 다호 형 데려와야지. 다호 형 화장실 갔어. 아, 터키 캠핑장. 와, 밖에는 비치가 죽이고요. 여기는 캠핑할 수 있게 돼 있고요. 캠핑카들도 저쪽에도 많고 여기도 있고, 여기는 레스토랑 겸 마켓입니다. 캠핑그라운드 마켓. 자, 지금 다 너무 더워가지고 여기서 아이스크림 하나씩 샀습니다. Why? Mine is like 베이비 아이스크림. 로빈이는 도리토스랑 아이스크림. 로빈이는 폴라포. 다우는 쿠키앤크림. 저렇게 캠핑하네.
좀 앉았다 쉬었다 갈까? 앉아. 저희 배는 저쪽에 있습니다. 저쪽에. 그리고 여기는 교잭 비치. 후. 저쪽에. 와우, 여기도 좋은데 우리 비치보다? 여기가 더 크고 와이드하고. 여기 바로 케이브 있고, 저기 아일랜드도 조그만하게 있고, 돌섬도. 저쪽으로 가볼까? 저기 낮은가? 저기 돌이 이제 낮은 것 같기도 하고. 야, 물 잘 깊은 거 봐봐. 오! 아빠 저기 여기 있어. 여기 바로 앞에 있어. 바로 있어. 아빠 조금 How can we break that propeller? 후. 절로 가? 아니, just go around. 왜? 저기 잘 보면 되잖아, 네가. 저 커넥터 안 된 거 같은데 여기도? 안 돼 있어. 그냥 가운데로 딱 가면 돼. 가운데 딱 아닌데 여기로 가야지. 아니, 옆에. 가운데 여기 갈 수 있어. That's the eye. This is the head. Like, doesn't it kind of look like a chameleon head? I kind of see a lion. 라이언 같아? I see a chameleon on the side. I see a lion and it's like roaring up, right? Oh, now I see a lion on this side. 자, 여기 잘 봤습니다. 저희는 오늘 또 떠납니다. 오늘 여기 고잭 너무 재밌었습니다. 너무 좋고, 저기서 바베큐도 하고 캠파이어도 하고, 저쪽에 드론도 걸려가지고 저기 산이도 올라갔다 오고요. 아, 오늘 바람이 좀 있으면 좋은데 바람이 오늘도 없는 것 같은데 페티에 쪽으로 가려고 합니다. 여기 튀르키예에서 꽤 큰 도시예요. 페티에라고. 그쪽으로 가서 거기서 오늘 필요한 준비하고 7월 초에는 여기서 이제 내려가서 떠나려고 합니다. 터키를. 단 하나의 네이클로버를 찾으려고 수많은 세이클로버를 지나치듯이 행운을 기다리다 일상의 행복을 놓치고 사는 날이 많은 것 같아요. 일상 속 소소한 행복을 즐기다 보면 행운은 어느새 우리 앞에 나타날 거예요. 함께 해주셔서 감사합니다. 다음 여정에서 만나요.